ในบรรยากาศนะ ช่วงเช้านะ ปิดไฟนะ นั่งแบบสบายๆ นะ ตัดผัสสะนะ สิ่งที่มันมากระทบอีกนะ ผู้ใดอยากจะนั่งหลับก็อนุญาตให้นั่งหลับได้นะ ผู้ใดบ่นั่งหลับ ผู้มีสติ มีสัพพัญญามากก็พิจารณาตาม แต่ผู้ใดจะเข้าห้องน้ำก็เข้าได้นะ นะ มีบรรยากาศ มีการพูดธรรมะรับอรุณในช่วงเช้าก็ ตัวอาจารย์นะ ก็จะได้เข้ามาทำหน้าที่เนาะ นะ ทำหน้าที่ในการพูด ในการบรรยายนะ เพื่อให้เฮาได้เข้าใจนะ ในแนวทางการปฏิบัติตัวเดียวกันนะ ผู้ที่สนใจนะ ใคร่นะ พ้นทุกข์นะ ก็ต้องศึกษาทางที่จะเฮ็ดให้พ้นทุกข์ ผู้ที่รู้จักทางแล้วเนี่ยย่อมปฏิบัติถูกนะ ส่วนคนใดที่ยังบ่รู้เนี่ยก็นะ ก็จะต้องเดินวนเวียนอยู่นี่แหละ เหมือนกับความเข้าใจของเฮาอะนะ ครูบาอาจารย์เพิ่นเน้นๆ นะ เน้นเรื่องของความเข้าใจ ท่านเน้นนะ เรื่องของสัมมาทิฏฐิ ถ้าคนใดมีสัมมาทิฏฐิแล้วเนี่ยนะ เวลาประพฤติปฏิบัติเนี่ย มันก็ถูกนะ มันก็ปฏิบัติถูกนะ แต่ถ้าสัมมาทิฏฐิบ่เกิดขึ้นเนี่ย ต่อให้มานั่งสมาธิ ต่อให้มาเดินจงกรมอะ มันก็เป็นไปเพื่อการเกิด บ่แปลก บ่ผิดนะโยมนะ คันสัมมาทิฏฐิโยมบ่เกิดขึ้นเนี่ย ต่อให้โยมทำความเพียร โยมนั่งสมาธิ ทำจิตให้สงบละเอียดมากเพียงใดก็ตาม โยมก็ไปนิพพานบ่ได้นะ เป็นหยังคือไปนิพพานบ่ได้ เพราะว่าทางนิพพานนั่นมันบ่เห็นไง มันบ่เข้าใจทางนิพพานนะ ท่านให้มาดู ท่านให้มาศึกษา ให้มาเรียนรู้ในปรากฏการณ์รูปนามขันธ์ทั้งห้า ให้มาเบิ่งเวทนา ให้มาเบิ่งรูป ให้มาเบิ่งเวทนา ให้มาเบิ่งสัญญา สังขาร วิญญาณ ให้เห็นกฎของเขาว่าเขาแปรเปลี่ยน เป็นทุกข์ เป็นอนัตตา แล้วโยมเฮ็ดจั่งใดเด้เนี่ย คนที่บ่ได้สัมมาทิฏฐินี่ก็มาตัดอารมณ์ออก มาฝึก มากด มาข่ม จิตบ่สงบก็พยายามทำจิตให้มันสงบ เฮ็ดแบบนั้น กำหนดกรรมฐานรูปแบบแบบนี้ จนบ่เห็นลักษณะตามความเป็นจริง ในปรากฏการณ์ของขันธ์ทั้งห้า อันนี้แหละเขาเรียกว่าคนที่บ่ได้สัมมาทิฏฐินี่มัน แค่เริ่มต้นมันก็ผิดแล้วนะโยม ดูดีๆ นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าบ่ได้สอนให้เฮามากดมาข่ม บ่ได้สอนให้เฮามาตัดผัสสะอิหยังออก แต่พระองค์ให้มารู้แจ้งตามความเป็นจริง ในสิ่งที่มันกำลังเป็น เขาเรียกว่ารู้แจ้งในกองของสังขารนะ ท่านที่เรียกว่าปัญญานั่นแหละ ปัญญามันจึงแปลว่าการรู้แจ้งกองของสังขาร สังขารก็คือสิ่งที่มันกำลังปรุง กำลังเป็นไปของมันอยู่ ตามเหตุตามปัจจัย จึงบ่แปลกใจได้ตอนที่พระอัญญาโกณฑัญญะเนี่ย ท่านฟังธรรมจักรกัปปวัตตนสูตรนะ อยู่ที่ป่าอิสิปตนมฤคทายวันเนี่ย แขวงพาราณสีเนี่ยนะ ท่านฟังธรรมช่วงท้ายๆ มั้ง ที่บอกว่า ยังกิญจิสมุทยธัมมังน่ะ สัพพันตังนิโรธธัมมัง สิ่งใดสิ่งหนึ่งมีการเกิดขึ้นเป็นธรรมดานะ สิ่งทั้งหลายทั้งมวลก็ล้วนดับไปเป็นธรรมดานะ โยมฟังดีๆ นะ เห็นการเกิดขึ้น เห็นการตั้งอยู่ เห็นการดับไป บ่แม่นเห็นการตัดอารมณ์ ตัดอิหยังออกนะ ถ้าไปฝึกตัดอารมณ์มันก็เป็นของพวกฤๅษี เป็นของพวกพราหมณ์ พวกหยังที่เขาเฮ็ดกันนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ทรงเฮ็ดมาก่อนนะ เพราะว่าพระองค์ไปเรียนกับท่านอุทกดาบส ท่านอาฬารดาบส จนได้สมาบัติ 7 สมาบัติ 8 นะ จิตมันละเอียดถึงขนาดนั้นแหละ แสดงฤทธิ์ได้ เฮ็ดแนวแปลกๆ ได้ แต่ถึงขนาดนั้นก็รู้ด้วยพระองค์เองว่ามันบ่แม่นทาง พระองค์จึงมาหาค้นหาไง ค้นหาวิธีการที่จะเฮ็ดให้พ้นทุกข์ ในเมื่อปฏิบัติแบบสุขด้วยการนั่งสมาธิแล้ว มันบ่มีโอกาสที่จะพ้นไปได้ พระองค์จึงเริ่มต้นด้วยการบำเพ็ญเพียรทุกกิริยาไง นี่ที่ไปที่มามันเป็นแบบนี้นะ แต่พวกเฮาเนี่ยล่ะ มองดูตัวเองดู ปฏิบัติถูกบ่นี่นะ เมื่อก่อนนี่อาจารย์บ่เข้าใจนะ เป็นหยังหลวงพ่อเพิ่นจึงเน้นในการดูธาตุดูขันธ์ ให้ละอุปาทานขันธ์ อย่ายึดมั่นในสิ่งที่มันปรากฏ บ่เข้าใจนะ เมื่อก่อนนี่เพิ่นเน้นนะ ทุกวันนี้เพิ่นก็ยังเน้นอยู่ เน้นให้เฮาดูสิ่งที่มันปรากฏในร่างกายเนี่ย เพราะท่านบ่ต้องการให้เฮาเนี่ยไปเล่นอยู่กับรูปแบบพจน์วัตร ที่จะนำเฮาไปเกิด ถ้ามาเล่นอยู่กับรูปแบบพจน์วัตรนะ การให้ทาน การรักษาศีลอิหยังเนี่ยนะ และบ่เน้นการละอุปาทานขันธ์ ศีลทานมันนำโยมไปไหนอะ มันก็นำโยมไปเกิดอีก ก็นำโยมไปเกิดในบนสวรรค์นั่นแหละนะ ทำสมาธิก็นำโยมไปเกิดเป็นพรหมอะ เป็นเรื่องของการหยุดการเวียนว่ายตายเกิดนี่มันก็บ่เกิดขึ้นนะ หยุดการสร้างภพสร้างชาติมันบ่เกิดขึ้น เพราะหยังอะ เพราะว่ามันบ่รู้ ท่านใช้คำว่าอวิชชา ด้วยความบ่รู้มันจึงก่อให้เกิดสังขารบ่มีที่สิ้นสุดนี่ สังขารก่อให้เกิดวิญญาณ วิญญาณก่อให้เกิดนามรูป นามรูปก่อให้เกิดสฬายตนะ สฬายตนะก่อให้เกิดผัสสะ ผัสสะก่อให้เกิดเวทนา เวทนาก่อให้เกิดตัณหา ตัณหาก่อให้เกิดอุปาทาน อุปาทานก่อให้เกิดภพ ภพก่อให้เกิดชาติ ชาติก่อให้เกิดกรรม เกิดวิบาก ตามมาบ่มีที่สิ้นสุด มันมาในลักษณะนี้แหละ ด้วยความบ่รู้นี่แหละ เกิดมาชาตินี้ก็ยังบ่รู้อีกนี่ ต่อให้มีครูบาอาจารย์ท่านนั่งเทศนาอบรม ครั้งละชั่วโมง 2 ชั่วโมงนี่ก็ยังบ่รู้อีก จิตใจมันมืดบอดขนาดใดอะ ยามใดมันจะเปิดออกกว้างอะนะ ต้องการพ้นทุกข์เนี่ยบ่ต้องไปดูอย่างอื่น ดูสิ่งที่มันปรากฏในร่างกายของตนเองนั่นแหละ ทำความเข้าใจ ทำความให้แจ้งนะ ในปรากฏการณ์ในร่างกายของตนเองนะ ทำความเข้าใจมันแจ้ง แจ้งจั่งใด เอ้า ไปนั่งเบิ่งมันนี่ เห็นเวทนาบ่ เห็นรูปบ่ เวทนาก็ดี รูปก็ดีเนี่ย เป็นจั่งใด นั่งแล้วมีความอึดอัด เจ็บปวดเนี่ย เขาก็แสดงธรรมะให้เห็น เป็นธรรมทั้งนั้น นั่งดูเข้าไปเนี่ย มันปวดแข้งปวดขาเนี่ย มันก็ปวดของมันเองนะ เขาเกิดขึ้นของเขา เขาตั้งอยู่ แล้วเขาก็ดับไปของเขา เกิดขึ้น ตั้งอยู่ ดับไปนะ ก็เหมือนหลวงพ่อเพิ่นเทศน์เมื่อคืนนี่แหละ ถ้าสิ่งนั้นมันบ่ดับเนี่ย สิ่งอื่นมันจะเกิดขึ้นบ่ได้เลย ย้อนมันดับนั่นแหละ สิ่งอื่นจึงเกิดขึ้นมาแทน โยมก็นั่งเบิ่งเอาติล่ะ เวทนาโยมมาจากไหนอะ โยมมีความอยาก อยากให้มันสุข อยากให้ร่างกายมันเป็นสุข อยากให้จิตมันเป็นสุข อยากให้กิเลสมันออกเบิดไปจากจิต แต่เขาเบิดบ่ล่ะ นี่ เขาก็แสดงธรรมะให้เห็นอยู่ตรงนี้ หน้าที่ของเฮาก็คืออย่างเดียวคือ ละความเป็นเรา ละความยึดมั่นถือมั่นในสิ่งที่มันปรากฏ หยุดไปหลงว่าเป็นตัวตนได้แล้ว เมื่อมองเห็นว่าเขาบ่แม่นตัวตน ก็เฮ็ดจั่งใด ก็ได้แค่ปล่อยแค่วางน่ะ อย่าลืมนะ โยมเข้าใจในเรื่องของกรรมบ่ กรรมนี่มันมาจากหยัง เอ้า ถามก่อนเนาะ มันเกี่ยวกันทั้งเบิดนะกับการปฏิบัติธรรมเนี่ย โยมรู้บ่ โยมคิดว่าในขณะที่โยมปฏิบัติธรรมเนี่ย โยมคิดว่ากรรมเก่ามันบ่ส่งผลบ่ ฮะ มีผู้ใดมีอำนาจอยู่เหนือกรรมบ่ เนี่ย ถ้าโยมเป็นนักปฏิบัติเนี่ย โยมจะเข้าใจอันเดียวกันเลย บ่ว่าจะเป็นเรื่องของกรรม เรื่องวิบากกรรมเนี่ยนะ แม้กระทั่งเกี่ยวกับการปฏิบัติ ณ ปัจจุบันเนี่ย มันก็เป็นตัวเดียวกัน ตัวเดียวกันจั่งใด เอ้า กรรมเก่าก็ส่งผลไปนะ สติปัญญาเฮาก็ทำให้รอบเข้าไป กรรมเนี่ยเขาบ่ได้แบ่งแยกว่าเจ้าจะปฏิบัติในขณะใดก็ตาม เขาส่งผลทั้งนั้นเนี่ย บางเทื่อเพิ่นใช้คำว่าเหตุและปัจจัย เหตุปัจจโยนะ อาศัยและเหตุและปัจจัย เมื่อทำสิ่งนี้ เหตุนี้สะสมเต็มที่บริบูรณ์แล้ว มันจะนำมาซึ่งหยัง ก็เหมือนกับในครั้งพุทธกาลนะ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เสวยพระชาติเป็นสุเมธดาบสนะ บำเพ็ญบารมีมาเยอะแยะมากมายนะ เพื่อจะเป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้านะ จนชาติสุดท้ายได้มาทำทานนะ ถวายพระพุทธเจ้า จนได้รับคำพยากรณ์ว่าภายในอีก 4 อสงไขยกับอีก 100,000 มหากัปเนี่ย จะได้บรรลุเป็นพระพุทธเจ้า จะได้ตรัสรู้เป็นพระพุทธเจ้า เห็นบ่ นั่นคือเหตุ นั่นคือปัจจัยที่พระองค์ทำไว้ แล้วพวกเฮาล่ะ นะ พวกเฮาก็ทำเหตุและปัจจัยเหมือนกันเนี่ย อันนี้ก็มาทำเหตุนะเนี่ย มาใส่ชุดขาว มาใส่ชุดเหลือง มานั่งสมาธิเนี่ย อบรมบ่มอินทรีย์เนี่ย ก็เป็นเหตุเป็นปัจจัยนะ ให้ถึงซึ่งพระนิพพาน แต่ว่ามันจะเร็วหรือช้าน่ะ ก็ขึ้นอยู่กับสติปัญญาของเฮานะ บางคนก็ใช้คำว่าขึ้นอยู่กับบารมีที่สะสมว่ามันเต็มที่หรือยัง บางเทื่อเพิ่นใช้คำว่าขึ้นอยู่กับอินทรีย์ อินทรีย์ห้าของเฮาเนี่ย อินทรีย์เนี่ยมันแปลว่าความเป็นใหญ่ ความเป็นใหญ่ในเรื่องของศรัทธา ความเป็นใหญ่ในเรื่องของวิริยะ ความเป็นใหญ่ในเรื่องของสติ ความเป็นใหญ่ในเรื่องสมาธิ ความเป็นใหญ่ในเรื่องของปัญญา ถ้าอินทรีย์มันแก่แล้วเนี่ย มันก็สามารถที่จะทิ้งนะ ทิ้งสิ่งที่มันยึดมั่นถือมั่นนี่ไปได้ ถ้าอินทรีย์มันยังอ่อนอยู่ มันก็ยังยึดอยู่นี่แหละ เดี๋ยวเห็นหยังมันก็ยึดว่าเป็นคู่ผัวตัวเมีย เนี่ย เดี๋ยวเห็นสิ่งที่มันปรากฏ บ่ว่าจะเป็นวัตถุข้าวของต่างๆ เนี่ย มันก็ยั่วให้เกิดความอยาก เกิดความหลงน่ะ เนี่ย เดี๋ยวโยมมาเห็น โยมบางคนน่ะ สังเกตดูดีๆ นะ ถ้าบ่มีครูบาอาจารย์คอยกำหนด คอยบอก คอยชี้ คอยแนะเนี่ย เดี๋ยวมาเจอสิ่งที่ปรากฏเนี่ย แล้วก็หลงละ เนี่ย เหมือนกับโดยเฉพาะมื้อนี้ก็เป็นบุญกฐินของวัดป่าทรัพย์สมบูรณ์เพิ่นนะ มีประธานสงฆ์ก็คือพระอาจารย์สังวาลย์ ปรักกโม นะ เพิ่นเป็นประธานสงฆ์อยู่นี่ ถ้าครูบาอาจารย์บ่บอกไว้นะ เดี๋ยวโยมที่เขาบ่ได้ผ่านการปฏิบัตินะ เดี๋ยวมาเจอบริวารกฐินเนี่ย เกิดความอยากขึ้นมาแล้ว อยากได้กล้วย อยากได้อ้อย โอ้ย อยากได้อันบักฮุ่ง อยากได้มะละกอ เห็นอีหยังก็เกิดความอยากขึ้นมา นะ ความอยากทำงาน เวทนาความทำงานนะ เมื่อมันอยากขึ้นมาแล้วเป็นจั่งใดนะ มันก็หลงอยู่นี่แหละ แทนที่จะมาละความอยาก มาดูคนที่เขาสามารถสละทิ้งได้อะ เขาสามารถสละกล้วยหน่วยใหญ่ๆ เขาสามารถสละปัจจงปัจจัยวัตถุไทยทานได้ แต่คนที่มาวัดแทนที่จะมาเห็นคุณอันประโยชน์อันยิ่งใหญ่ที่เกิดจากการสละ เกิดจากการจาคะนะ โดยอาศัยการฝึกจิตของเขา คนที่เขาฝึกจิตเนี่ยเขาต้องอาศัยการข่มจิตมากขนาดไหนที่จะสละทรัพย์ภายนอกได้ สละบ่แม่นสละแค่วัตถุข้าวของนะ สละปัจจัยอีกต่างหาก นะ สละปัจจัยอาจจะเป็นจำนวนมากหรือน้อยก็บ่รู้ละนะ แต่เหนือสิ่งอื่นใดอะ คนที่มาแล้วเขาบ่ได้มาได้ศึกษานะ แทนที่จะมาสละ มาฝึกจิตตัวเองอะ กลับมาเพิ่มความหลงอะ มาเพิ่มความอยาก มาเพิ่มกิเลสตัณหาเนี่ย มันใช่หรือ เนี่ย อาจารย์เชื่อว่าคนที่นั่งในที่เนี่ย จะเป็นผู้ที่ฉลาด อันนี้เปรียบเทียบให้ฟัง เปรียบเทียบให้เห็นว่าคนที่บ่ได้ผ่านการฝึกเนี่ย มันเห็นอีหยังมันก็เสพ มันก็หลง มันก็ยึด นะ มาวัดบ่ได้มาละมาปล่อย บ่ได้มาฝึกจิตให้มันฉลาด มาวัดก็มาเพิ่มกิเลสตัณหาเนี่ย อันนี้แหละเขาเรียกว่าคนที่บ่เข้าใจ วัดวาอาราม เห็นอีหยังก็เสพไปเบิด เสพแม้กระทั่งคำเข้าของพระพุ้นน่ะ เดี๋ยวก็กินอันนั้น กินอันนั้นให้แน่ กินอันนี้ให้แน่ มันถึงขนาดนั้นพุ้นนะ คันพระบ่กินก็คิดว่าเจ้าของจะบ่ได้บุญนะ ก็บ่เข้าใจอีกว่าวัตถุการกระทำต่างๆ เนี่ย เอามาเฮ็ดให้คนฉลาดขึ้น วัตถุไทยทานนะ มันยังบ่แม่นตัวบุญตัวกุศลจริงๆ ตัวบุญตัวกุศลก็คืออยู่ในตัวของโยมนั่นแหละ โดยอาศัยวัตถุนะ วัตถุเฮ็ดให้เกิดความฉลาด เขาเรียกว่าวัตถุเฮ็ดให้เกิดบุญนะ มันก็โยมน่ะ โยมได้ให้ข้าวของแก่พระน่ะ แล้วโยมมีความสุขน่ะ อันนั้นแหละบุญ แต่ว่าหมอน สาด เสื่อ สิ่งที่มันปรากฏต่างๆ เนี่ย อันนั้นยังบ่แม่นบุญ แต่มันเป็นวัตถุ วัตถุเฮ็ดให้เกิดบุญก็ได้ วัตถุเฮ็ดให้เกิดกามก็ได้นะ ดูดีๆ นะ มันขึ้นอยู่กับมุมมองของความคิดความเห็นของแต่ละบุคคลน่ะ ถ้าเรามองเห็นวัตถุ แล้วเฮ็ดให้จิตใจของเราเนี่ย ผ่องแผ้วผ่องใส เป็นไปเพื่อการจาคะ เป็นไปเพื่อการสละ เป็นเพื่อการปล่อยการวาง วัตถุนั้นก็เฮ็ดให้เกิดบุญ วัตถุสิ่งเดียวกัน คนอื่นมองเห็นแล้วเกิดความโลภ เกิดความอยากขึ้นมา เห็นบ่ เป็นวัตถุที่เฮ็ดให้เกิดภพเกิดชาติได้บัดนี้ เป็นกิเลสกามอะ กามมันจึงหมายถึงเอาความใคร่ความพอใจยินดี ในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส โผฏฐัพพะเนี่ย ว่าเป็นของดี คลั่งไคล้ ลุ่มหลง เพิ่นจึงเรียกว่ากาม อย่าให้กามมันเกิด บุรุษก็ดี สตรีก็ดี ได้เห็นรูปร่างของบุรุษ บุรุษได้เห็นรูปร่างของสตรี เกิดความใคร่เสน่หาในรูป ในเนื้อ ในหนัง กามมันก็เกิดขึ้นนะ ความใคร่ในรูปเกิดขึ้นนะ เห็นบ่ นี่ ดูดีๆ นะ การฝึกจิตมันก็เริ่มต้นด้วยการสังเกตดูนี่นะ เมื่อก่อนเนี่ยบ่เข้าใจนะ โอ้ บวชเข้ามาก็อยากนั่งแต่สมาธิ อยากฝึกจิตให้สงบ อยากให้คนมายกย่องสรรเสริญว่าเจ้าของเป็นพระปฏิบัติดีนะ มีคนเคารพนับหน้าถือตา ไปไสก็มีคนแห่แหนไป อันนั้นแหละมันเอากันและกันเป็นเหยื่อ มันบ่เข้าใจจุดมุ่งหมายของการแต่งตั้งพระศาสนา ที่พระพุทธเจ้าตั้งกันไว้ มันมีแต่ทิฏฐิ มีแต่ความคิดความเห็นที่ผิดนะ เหมือนกับอาจารย์นะ บวชเข้ามาใหม่ๆ นะ จักเป็นหยัง อยากเดินแต่ธุดงค์ จักสิเดินไปไส เกิบก็สิบ่ใส่เด้ เหมือนกับหลวงพ่อเพิ่นเทศน์น่ะ อันเดียวกันเป๊ะเลย บวชเข้าใหม่ๆ เนี่ย ศรัทธามันแรงนะ เหมือนกับญาติโยมบางคนเนี่ย เหมือนกับโยมเนี่ย โยมที่ยังบ่ได้โกนหัวเนี่ยนะ ก็คิดบ่ คิดอยากโกนหัวบ่ อยากจะบวชเป็นชีบ่ เนี่ย นี่แหละ มันก็สิเหมือนกับอาจารย์นั่นแหละ อยากบวชเป็นพระ อยากเดินธุดงค์ อยากแบบนั้น อยากแบบนี้นะ ถ้าได้โกนหัว ได้เดินธุดงค์ ได้ใส่รูปแบบนักพรตกรรมฐาน แล้วก็บอกว่ากูนี่แหละเป็นนักปฏิบัติธรรมใหญ่ ไปไสเลยคนจะต้องยกย่องสรรเสริญตัวกูอะ จึงบ่แปลกใจไงนะ วัดใดที่บ่เข้าใจในการละความเป็นอัตตาตัวตนเนี่ย ต่อให้โกนหัวแล้วก็ผิดกัน ทะเลาะกัน ทะเลาะกันย้อนว่าบ่เคารพศรัทธากันนี่แหละ กูบวชก่อน มึงบวชหลัง มึงบวชเข้ามา มึงบ่เคารพกู กูสิบ่พอใจบัดนี้นะ ตัวตนมันก็มาเลย อาจารย์ถึงเตือนไงนะ เตือน บ่ว่าจะเป็นคุณแม่ชี คุณแม่พราหมณ์น่ะ อย่าได้ไปถือตัวถือตนน่ะ จะโกนหัวบ่โกนหัวบ่ได้ใช่เรื่องสำคัญเด้ จะบวชเป็นพระหรือเป็นชีมันบ่ได้เกี่ยวกัน มันเกี่ยวแค่ว่าเจ้าเข้าใจบ่ว่ามาเพื่อละตัวตนเนี่ย ถ้าเข้าใจว่ามาเพื่อละตัวตนน่ะ จบละนะ บ่ต้องบวชเป็นพระก็ได้ บ่ต้องบวชเป็นชีก็ได้ บรรลุได้เหมือนกันนะ บ่เห็นตินางวิสาขานะ บรรลุตั้งแต่ตอนอายุ 7 ขวบนะ แต่งงานตอนอายุ 16 มีลูกอยู่ 20 คน เบิ่งเจ้าของดูบัดนี้ บวชมาได้จักปีบัดนี้ คือบ่บรรลุ นั่นเอง มันบ่เข้าใจนั่นแหล้ว ปัญหามันก็คือว่ามันบ่เข้าใจ มันมาหลงพิธีกรรมพจน์วัตรนะ งมลูบคลำศีลพัตตปรามาสอยู่นี่ ถือตัวถือตนอยู่นี่ ก็ยังว่าเพิ่นบ่ให้ถือ เพิ่นให้มาละ โกนหัวก็เพื่อละตัวตน โกนคิ้วก็เพื่อละตัวตน เว้นขาดจากการประดับประดาตกแต่งก็เพื่อละความหลงในตัวตนนี่ บ่แม่นบ่ ให้เข้าใจ ให้ศึกษาเรื่องนี้ มันเฮ็ดศึกษาเรื่องนี้เข้าใจแล้วมันง่ายนะ บวชเป็นพระก็สบายนะ บวชเป็นพระนี่แฮ่งเบิดความอยาก บวชเข้ามาจักสิอยากไปเพื่อหยัง เดินดินกินข้าวเหมือนหลวงพ่อเพิ่นสอนน่ะ เมื่อก่อนเนี่ย โอ้ อาจารย์ศรัทธาแฮงแม่นปฏิปทาของเพิ่นน่ะ กดคันบาตรใบอะ หลวงพ่อเว้าอะ อยู่แบบฤๅษีนะ อยู่แบบสงบสงบ บ่ต้องไปวุ่นวายกับไผ บ่ต้องไปทะยานอยากอิหยังดอก สิไปอยากอิหยัง กุฏิเขาก็สร้างให้อยู่ล่ะ ศาลาก็มีล่ะ สิไปเฮ็ดอิหยัง อยู่แบบเงียบๆ ภาวนารอวันตาย มันมาพิจารณากรรมฐานของเพิ่นน่ะแม่นอีหลีเด้ อาจารย์จึงอยู่ได้ไงนะ เดี๋ยวอาจารย์บ่ไปแข่งกับผู้ใดนะ บ่ต้องไปสร้างกับผู้ใดดอก อยู่จั่งซี้แหละ อยู่แบบบ่มีตัวตนนี่แหละ ตามมีตามได้นะ อาจารย์จึงอยู่ได้ไง 10 กว่าปีเนี่ยนะ เหมือนกับก้อนหินน่ะ สังเกตมั้งบ่ เหมือนกับก้อนหินน่ะ หลวงพ่อโยนอาจารย์มาไว้วัดป่าศรีจันทร์ ตุ๊บอยู่หั่นน่ะ ตุ๊บก็ตุ๊บอยู่หั่นอีหลีเด้อโยม บ่ได้มีความคิดที่จะเคลื่อนไปไสเลยแหละ คันได้โยนตุ๊บลงน่ะก็อยู่จั่งซั้นแหละ เพราะว่าหยัง เพราะว่ามันเข้าใจในจุดมุ่งหมายของครูบาอาจารย์ไง พิ่นบอกว่าอยู่ไหนก็อยู่ได้ อย่ามีเรื่อง อย่ามีราว ขนาดสิ่งใดๆ มันเกิดขึ้นมาก็ดูว่ามันเป็นธรรมะเข้าไว้ ปรากฏนะ สิ่งที่มันปรากฏเนี่ย ถ้าเฮาเข้าใจแล้วเฮาบ่หลงมันนะ มันจะสบายอะ ต่อให้เป็นพระเหมือนกันนะ ถ้าท่านบวชเข้ามาแล้วท่านปราศจากกิเลสตัณหา ท่านอยู่ง่ายนะ ท่านเข้าใจกรรมฐานนะ ท่านบ่มีความทะยานอยาก ท่านปราศจากการดิ้นรนอันเต็มไปด้วยกิเลสตัณหานะ ตัณหาท่านเบิด ท่านบ่มีความอยากนะ เมื่อท่านบ่มีความอยาก จิตของท่านมันก็สบาย บ่ได้มีความอยาก อยากได้เงิน อยากได้ทอง อยากได้นั่น อยากได้นี่ บ่มีแล้ว อยู่จั่งซี้ ปัจจัยสี่อะ ก็ดูเอาเนี่ย ได้แก่หยังน่ะ ปัจจัยสี่น่ะ อาหารนะ เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรคเนี่ย มันมีครบเหรอ อาหารขาดแคลนบ่ ก็บ่เด้ล่ะ น้ำปะนงปะนะก็เยอะแยะ เสนาอาสนะก็มีอีก เสื้อผ้าอาภรณ์ จีวร สังฆา สบง ก็มีครบถ้วนบริบูรณ์ ยารักษาโรคที่จะใช้รักษาโรคภัยก็มีเต็มที่ โรงพยาบาลก็ให้การรักษาฟรี เอา สิต้องการอิหยังอีก คำตอบมันก็มีอย่างเดียวนั่นแหละ ตราบใดที่ท่านยังมีกิเลสตัณหาอยู่เนี่ย ท่านก็จะมีอิหยังล่ะ นะ มีความทะยาน มีความดิ้นรนของจิต เมื่อจิตมันมีความทะยาน มันมีความดิ้นรน มันก็อยู่บ่เป็นสุขแล้ว มันคันน่ะ คันเว้านี่มันสิเหมือนด่ากันบ่ฮะ ไปฮอดหมู่เขาสิบ่ตาเขียวใส่บ่ เว้าคักเว้าแน่เด้ เว้าความจริง เนี่ยมันก็คัน เนี่ยมันคันอยู่ซื่อ วันนั้นก็ไปแล้วบัดนี้ ว่าสิหาว่า โอ้ย เว้าให้ผู้นั้น เว้าให้ผู้นี้ บ่ได้เว้าให้ไผทั้งสิ้นแหละ บ่ได้เอ่ยนาม ให้เบิ่งจิตเจ้าของนั่นแหละ มันคัน บางเทื่อมันคัน มันทนบ่ได้ก็ต้องเกาแน่น่ะ เพราะธรรมชาติของเฮาเนาะ ยังมีกิเลส แต่ก็ต้องอาศัยนะ บ่แม่นว่าคันปานใดก็บ่ให้เกาเด้ ก็ให้เกาอยู่ แต่ว่าเฮาก็รู้ว่ามันมีแล้ว มันทำงานแล้ว ให้พยายามรู้เข้าไว้ แม้กระทั่งตัวผู้พูดนี่ก็บ่แม่นว่าพูดแล้วสิเบิดกิเลสแล้วเด้ ตัวผู้พูดก็ยังมีกิเลส แต่อาศัยการเรียนรู้จากกิเลสนะ เรียนรู้จากการที่มันคัน การที่มันอยาก การที่มันหลงนี่แหละ เรียนรู้จากสิ่งเหล่านี้ บางคนคิดว่า โอ้ย ไอ้เจ้าพูดได้ เจ้าเบิดกิเลสแล้วบ่ เจ้าจั่งมาเว้า บ่ ก็ยังมีกิเลสอยู่นั่นแหละ แต่อาศัยการชี้แจงให้เห็นว่า กิเลสที่มันทำงาน มันทำงานแบบใดอะ ความอยากตัณหา มันทำงานแบบใด รู้เท่าทันกิเลสตัณหา และพยายามละลายมันออก ทำให้มันเบาบาง เหมือนกับคนที่เขาตกเข้าไปในกระแสของพระนิพพานน่ะ รู้ว่าคนที่เขาตกไปในกระแสพระนิพพานเนี่ย เขาบ่ได้เริ่มต้นด้วยการรักษาศีลเด้ โยมรู้บ่ รู้บ่เนี่ย เขาเริ่มต้นด้วยการดูตัวเองนะ แล้วเขาเห็นสิ่งที่มันปรากฏในร่างกายของเขาแล้ว เขาบอกว่ามันบ่แม่นตัวตนของเขาอะ เขาเริ่มต้นด้วยการละความเห็นผิดน่ะ ที่เรียกว่าละสักกายทิฏฐิอะ เขาเริ่มต้นด้วยการละสักกายทิฏฐินะ คนที่เขาเป็นพระโสดาบันเนี่ย เขาละสักกายทิฏฐิ เขาละวิจิกิจฉา คือเขาบ่มีความลังเลสงสัยในการที่จะมาละตัวตนเลย แล้วพจน์วัตรที่จะเฮ็ดให้เขาหลุดพ้นเนี่ย เขาบ่อยู่นอกเหนือของการที่จะปฏิบัติ ที่จะละอุปาทานขันธ์ไปได้เลย เขาบ่ได้อยู่ตรงนั้นเลยนะ เขาเห็นแจ่มแจ้งแจ่มชัดเลยนะ แล้วทีนี้เขาก็อาศัยการนั่งสังเกตดูตัวเอง ดูไปเนี่ย ดูแล้วเขาเห็นหยังนี่บัดนี้ เขาเห็นกิเลส เห็นราคะ เห็นโทสะที่อยู่ในจิตไง แล้วเขาก็ทำสเต็ปที่สองขึ้นมาด้วยการทำราคะ ทำโทสะให้มันเบาบางลง ทำให้มันเบาบางเนี่ยเป็นพระสกทาคานะ เนี่ย เขาเริ่มต้นเนี่ย แล้วการที่เขาจะเห็นได้เนี่ย โยมว่าเขาเห็นได้จั่งใด เห็นด้วยการดู เห็นด้วยการมีสติ สติระลึกรู้ ดู ดูสิ่งที่มันปรากฏ เมื่อดูไปแล้ว สามารถเห็นโทษ เห็นทุกข์ เห็นบ่อเกิดของทุกข์ เอาชนะกิเลสที่อยู่ในใจ เป็นหยังบัดนี้ เป็นพระอนาคาไง อนาคาบ่ยุ่งเกี่ยวกับกามแล้ว บ่มีราคะ บ่มีโทสะแล้วนะ มีแต่จิตอย่างเดียวที่มันยังดับความเป็นตัวตนบ่ได้เนี่ย เนี่ย แล้วพระอนาคาเขาก็มุ่งเน้นเนี่ย เขาก็นั่งในเรื่องของการเพ่งจิต เพ่งจั่งใดมันจะละ ตัวตนจะเห็นจิตว่าบ่แม่นตัวตน เห็นสิ่งที่มันปรากฏบ่แม่นตัวตน ปฏิบัติเพื่อจะละความเป็นตัวตนบัดนี้ มันก็สอดคล้องกับหลวงพ่อเพิ่นสอนไง ปฏิบัติแบบไม่มีเราปฏิบัติน่ะ ทำยังไงมันจะไม่มีเราอะนะ ในสิ่งที่มันปรากฏทั้งหลายทั้งปวงอะ อย่าให้มันเห็นว่ามันมีไอ้สิ่งนี้เป็นตัวเป็นตน บางเทื่อเพิ่นก็ใช้คำว่าทวิบัญญัติน่ะ ทวิก็คือสอง มีอยู่สองอย่าง มีเรากับสิ่งที่มันปรากฏน่ะ เฮ็ดจั่งใดจะบ่ให้มันมีเรากับสิ่งที่มันปรากฏน่ะ เว้าแล้วตามทันบ่เนี่ย แม่นนักปฏิบัติบ่ ไอ้คนใดบ่แม่นนักปฏิบัตินี่ งงปานไก่ตาแตกเด้อน่ะ บ่เข้าใจด้วยซ้ำว่าอาจารย์เว้าเรื่องอิหยัง เพราะว่าหยัง เพราะว่ามันบ่ได้ปฏิบัติไง ถ้าคนใดปฏิบัติมันเข้าใจ เขาจะเข้าใจทันทีเลยว่าอาจารย์เว้าเรื่องอิหยัง คนที่ภาวนาเป็นแล้วนะ ไอ้คนที่ภาวนาเป็นแล้วมันก็เฮ็ดงึกงักงึกงัก ฟุ้งซ่าน บ่อยากฟัง มีแต่อยากไป บ่เข้าใจจักว่าพระรูปนี้เว้าเรื่องอิหยัง อาจารย์บอกเลย อาจารย์เว้าเรื่องนิพพานนั่นแหละ เว้าเรื่องพ้นทุกข์นะ ถ้าหัวใจมันบ่ไปอันเดียวกันแล้ว มันบ่ได้ไปทางนิพพานเดียวกันแล้ว มันก็เว้ากันบ่รู้เรื่องอะ มันสื่อสารกันบ่รู้เรื่อง เข้าใจอยู่บ่ เหมือนกับเด็กน้อยอะ เด็กน้อยกับเด็กมัธยมอะ มันต่างกันบ่ เด็กน้อยยังเล่นตุ๊กตุนตุ๊กตาอยู่ เด็กวัยรุ่นหนุ่มสาวเขาเล่นอย่างอื่นละ เขาไปทำอย่างอื่นละ ก็เหมือนกับการปฏิบัติของเฮาเนี่ย กำลังจิตในการภาวนาเนี่ย มันต่างกันอยู่บ่ ความเข้าใจนะ ในปรากฏการณ์ขันธ์ทั้งห้าเนี่ย มันเข้าใจบ่ นะ หรือในแต่ละวัน แต่ละวันเนี่ย บ่ได้เพ่งเบิ่งเจ้าของ บ่ได้สังเกตเบิ่งเจ้าของ บ่ได้สังเกตเบิ่งจิตนะ มัวแต่ไปเพ่งไปจ้องคนอื่นอยู่ ให้ดูนะ ดูตนเองไปเรื่อยๆ คนใดที่มาดูตนเอง มาดูสิ่งที่มันปรากฏเนี่ย ก็ย่อมเห็นแจ้งในสิ่งที่มันปรากฏ ทำอิหยังก็ฝึกจิต แม้กระทั่งตอนที่แห่กฐิน จะแห่ก็ดี หรือบ่แห่ก็ดี ก็บ่ได้มีปัญหาเด้ จุดมุ่งหมายมันก็คืออย่างเดียว คือมาถวายแม่ครู ถวายพระ แม่นอยู่บ่ ถวายก็ให้คนมาชื่นชมยินดีนะ สร้างบริบวกบริวาร ให้มันมีกำลังใจเพิ่มเติมกันมาอีก เนี่ย ปรารภเรื่องแห่ก่อน เจ้าภาพเพิ่นมาแจ้งจุดประสงค์ในการที่จะถวายกฐินแบบบ่ต้องแห่เนี่ย มันจะผิดบ่ เขามาปรึกษาครูบาอาจารย์ ถ้าเขาเข้าใจนะ สัมมาทิฏฐิมันได้นะ มีความเข้าใจอะ จะปฏิบัติหยังก็ตามอะ จะแห่ก็ดี บ่แห่ก็ดีนะ จุดมุ่งหมายก็คือการถวายเพื่อจะให้เป็นบุญ ให้เป็นกุศล เพื่อจะเป็นเหตุเป็นปัจจัย เพื่อจะอนุเคราะห์สงเคราะห์แก่ผู้ที่วายชนม์ไปแล้ว แก่ตัวเองด้วย แก่ผู้ที่วายชนม์ไปด้วยนะ โดยมีใจความก็คือว่าผู้ที่มารับทักษิณาทานเนี่ยนะ หรือว่าประชุมชนคณะสงฆ์หมู่ใหญ่เนี่ย ประเด็นมันอยู่ตรงนี้แหละนะ ทานของโยมน่ะ มันบ่ได้ขึ้นอยู่ว่าจะแห่บ่แห่เด้ มันขึ้นอยู่กับว่าทานของโยมน่ะนะ หนึ่งนะ วัตถุไทยทานน่ะนะ มันเป็นของบริสุทธิ์บ่ สอง ในขณะที่ทำทานน่ะ มีจิตใจเลื่อมใสศรัทธานะ สะอาดบริสุทธิ์บ่ มีศรัทธาเชื่อในเรื่องของบุญของบาปบ่ ทำแล้วจิตใจเป็นจั่งใด ปลาบปลื้มปีติยินดีบ่ สาม ผู้ที่รับทักษิณาทานน่ะ เป็นผู้ที่ปฏิบัติบ่ เป็นพระอรหันต์บ่ เป็นผู้ที่กำลังตั้งอยู่ในหลักธรรมคำสอนของพระพุทธเจ้าบ่ ถ้ามองดูแล้วเหตุสามอย่างประชุมกันน่ะ เนี่ย บ่ต้องเกี่ยวกับแห่บ่แห่ล่ะทีนี้ อานิสงส์หาประมาณบ่ได้ อานิสงส์ของบุญหาประมาณบ่ได้เลย แถมคนที่ทำก็เป็นการฝึกจิตอีกต่างหาก ทำแบบบ่มีเราทำอะนะ อยู่เหนือบุญ ทำแล้วจิตสงบนะ รู้แท้ๆว่าย่อมได้บุญนะ เพราะว่าเรื่องของบุญของบาปนี่ พระพุทธเจ้าตรัสไว้อย่างชัดเจน ไปเปิดเบิ่งนะ ในพระไตรปิฎกนะ เล่มใดเล่มใดเพิ่นก็บอกอยู่แล้ว เรื่องของการทำบุญ จัดอยู่ในหลักของอนุปุพพิกถานะ หลักของอนุปุพพิกถาเนี่ย เป็นว่าด้วยการให้ทาน ว่าด้วยหลักของการให้ทาน ว่าด้วยหลักของการรักษาศีล เมื่อเฮาให้ทาน เฮารักษาศีล เฮาจะได้อิหยัง สุคติโลกสวรรค์ สวรรค์เป็นของเที่ยงแท้แน่นอนอยู่แล้ว ได้แท้ๆ บ่ต้องคิดว่าแม่นบ่เอาก็ต้องได้ สวรรค์เนี่ยนะ แต่เฮาบ่ได้ไปหยุดอยู่ตรงที่ว่าสวรรค์หรือว่าโทษของสวรรค์นะ แต่เฮาให้ปฏิบัติ เพื่อเป็นไปเพื่อเนกขัมมะ เพื่อเป็นไปเพื่อความฉลาด เพื่อให้รู้แจ้งในอริยสัจทั้งสี่นะ อาจารย์ถึงบอกไง เวลาถวายทานแล้วก็ให้ดูตัวเอง ดูจิตนะ ดูจิตนะ เนี่ย แล้วถ้าเกิดมีคนมาตำหนิโยมน่ะ จิตของโยมเป็นจั่งใด ฮะ มันเคยมีนะ เนี่ย มันเคยมีเจ้าภาพของอาจารย์สมัยก่อนว่ะ อยู่วัดป่าศรีจันทร์มั้ง เจ้าภาพเขามีกำลังทรัพย์บ่มาก แต่เขามีความปรารถนา ที่อยากจะเป็นเจ้าภาพกฐินนะ เขามีกำลังทรัพย์แค่ ยกตัวอย่างนะ แค่ 50,000 น่ะ เขามาปรึกษาอาจารย์ว่า อาจารย์นะ ข้าน้อยอยากเป็นเจ้าภาพกฐินนะ ข้าน้อยมีปัจจัยแค่ 50,000 เนี่ย เป็นได้บ่ เป็นได้บ่ อาจารย์ก็เลยย้อนถามว่า เป็นได้โยม กฐินมันเป็นเรื่องของผ้า มันบ่แม่นเป็นเรื่องของปัจจัยนะ ผ้าผืนเดียว ขอเพียงอย่างเดียว โยมมีจิตใจใส่ศรัทธาที่อยากจะทำนะ แล้วบัดเนี้ยเจ้าภาพเขาก็มาเป็นนะ พอเป็นไปแล้วทีเนี่ย มันก็มีโยมบัดเนี่ย โยมมาเว้าสอดเสียด เว้ากระทบกระแทกแดกดันเขา เขาก็ได้ยินถึงหูเจ้าภาพ เจ้าภาพก็เสียใจ อาจารย์ก็เลยหยิบไมค์เทศน์เลย มื้อนั้น มันผ่านมาหลายปีแล้วล่ะ อาจารย์ก็เลยเทศน์ว่า ไอ้คนที่เว้าให้เขานะ เจ้ากล้าสละจาคะเงิน 50,000 ออกอยู่บ่ อาจารย์ถามเขานะ ถามไอ้คนที่เว้าสอดเสียดนั่นแหละ เจ้ากล้าจกเงิน 50,000 ออกจากกระเป๋าเจ้าอยู่บ่ แค่ 1,000 เดียวเจ้าก็ยังบ่กล้าจกเลย อย่าว่าแต่ 1,000 เลย 100 200 เจ้าก็ยังบ่กล้าจก แต่เจ้ากล้าเว้าให้คนอื่นเขาว่ามีแค่เนี่ย เจ้ายังกล้ามาเป็นประมุขเป็นประธานนะ นี่ เบิ่งเอานะ การที่เฮาจะทำสิ่งใดสิ่งหนึ่งเพื่อเป็นไปเพื่อการฉลาด เป็นไปเพื่อบารมีของเฮาเนี่ย เหมือนกับพระเวสสันดรน่ะ ให้ทานที่มันสิเฮ็ดได้ยากอะ เป็นหยังคือบ่ยกย่องสรรเสริญเขา เป็นหยังคือบ่ยินดีในทานของเขา เป็นหยังคือมากดมาข่มเนี่ย ทำให้จิตของเขาเศร้าหมอง อาจารย์บอกคำเดียวอะ ซุมโง่ๆ เข้าวัดก็เข้ามา เฮ็ดแต่เรื่องโง่ๆ หาเรื่องด่าโยมเด้อบัดทีนี้ ด่าเขาหยัง เอา แม่นอยู่บ่ เอา แทนที่เขาเข้ามาวัดมายกย่องสรรเสริญ มายกมือสาธุนำเจ้าภาพเขา โอ้ย แล้วแม่นอาจารย์น่ะบ่รู้จักบุญกิริยาวัตถุ 10 นะ ยกมือสาธุเอาเบิดนี่ล่ะ เจ้าภาพถวายหยังมานี่ สาดเสื่อ ผอนหมอนใบ บักอ้อ บักกล้วย บักฮุ่ง บักอ้อย บักอีหยังล่ะ แขนเต็ม สาธุ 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 โอ้ย สาธุ กูได้ละบุญบัดนี้ แม่นบ่ทานกูก็ได้นำกันล่ะ เจ้าภาพทานหยังได้เบิดนั่น บุญที่เกิดจากการอนุโมทนาสาธุ มันดีบ่น่ะ ดีบัดนี้ เบิ่งไอ้ซุมเรื่องโง่ๆ เข้ามาบัดนี้ มาฮอดปั๊บก็มาเกิดความโลภ มาเว้าสอดเสียดแบบนั้นแบบนี้ หาบาปใส่หัวเจ้าของบัดนี้ ดีบ่น่ะ ดี ซุมโง่ๆ นั่นน่ะ นั่นแหละ ซุมบ่มีกุศล ซุมบ่ฉลาด คันได้ว่าเขาโง่นี่เครียดหลายเด้บัดนี้ นะ เครียดหลาย คันว่าเขา อันผู้ใดมาด่าเขาว่าเจ้าโง่นี่ ตัวตนเพิ่นน่ะยิ่งใหญ่ แตะต้องบ่ได้ คันแตะต้องน่ะสิเป็นสิตาย โอ้ย มาด่าข้าน้อย โอ้ย ด่าบ่ด่าก็รุ่นซังให้อาจารย์พุ้นละไป ว่าอาจารย์นี่ด่าพระ อีหยังคือปากร้ายปากกล้า หลวงพ่อเทศน์นุ่มๆ บัดลูกศิษย์หลวงพ่อคือด่าเก่งแท้ เขาว่า เอ้า ก็ด่านั่นตั๊ว ด่ากิเลสพุ้น บ่ได้ด่าเจ้า ข้อยบ่ได้เอ่ยนามเลยล่ะว่าด่าผู้นั้นผู้นี้ เว้าให้ฟัง เว้าปันกันฟัง เพื่อให้เป็นตัวอย่าง บุคลาธิษฐาน บุคคลที่เป็นตัวอย่าง เทศน์ให้ฟังเป็นตัวอย่าง มาแล้วก็มาเฮ็ดให้ตัวเองฉลาดขึ้น มาเพิ่มความฉลาดนะ บ่แม่นมาเพิ่มความโง่ บ่แม่นมาเพิ่มความหลง มีผู้ใดหลงอยู่บ่ แล้วเห็นกล้วยห้อยอยู่นี่ เกิดความโลภขึ้นมาบ่ เล็งไว้แล้วบ่ ฮะ เล็งไว้ยัง เล็งไว้หรือยัง แม่ใหญ่สอน จองไว้แล้ว กล้วยหน่วยนี่เซ็ตแท้ๆ คืออยากแฮงแท้อาจารย์ สมมุตินะ เห็นแม่ใหญ่สอน หยอกลาวก่อน ขอนสิแกล้งแล้วล่ะ แม่ออกก็มีหน่อยเว้าได้ บ่รู้ได้ออกอากาศบ่ คันออกอากาศก็อภัยก็แล้วกัน บ่ได้เห็นหน้าเฮาดอกเนาะ แม่สอนเนาะ ปิดไฟเทศน์อยู่ เขาด่าผิดโตอยู่ดอก เขาอาจจะไปด่าพระกึมก็ได้ ตัวอ้วนๆ ท่อกันนี่ เหลียวไปเนี่ยกลมอึ้งลึง ปานเลขศูนย์นะ ปานไข่สองหน่วยพุ้นแล้วไป เหลียวไปนี่แยกบ่ออกนะ ผู้ใดเป็นผู้ใดนะ เขาด่าผิดโตก็บ่เป็นหยัง ด่ามาโลด เลือดดังอาจารย์บ่ออกดอก บ่มีตัวตนเนาะ เขาจะด่ามาก็ด่ามาเถอะ ด่าเฮาซื่อนี่ เฮาเปลี่ยนชื่อใหม่ก็ได้เนาะ เนาะอาจารย์แม่ นั่งหลับแล้วบ่ หาหมู่เว้าได้บัดนี้ เอ้า เขาด่าชื่อเฮา เอ้ย พระมนูญ เอ้า เขาด่าเฮาพระมนูญ เฮาเปลี่ยนไปใส่ชื่อพระบาลีเฮาก็ได้ ชื่อบาลีอาจารย์เนี่ย อาจารย์มีสองชื่อได้ เห็นบ่ ชื่อทางโลกเนี่ย เขาพ่อแม่ตั้งให้ ชื่อหยัง ชื่อมนูญ นามสกุลอิหยัง บุญประคม แต่ชื่อทางพระมาเนี่ย บวชออกมาปั๊บมาเนี่ย เพิ่นเปลี่ยนชื่อให้ปั๊บโลดเด้ นะ เนี่ย เหมือนกับอันพระอาจารย์สังวาลย์เนี่ย ชื่อในทางบาลีของเพิ่นปรักกโมเด้น่ะ ปรักกโมเด้ ของอาจารย์น่ะ ชื่ออาจารย์ก็คือเตชะธัมโม เขาด่าพระมนูญ อาจารย์ก็เปลี่ยนไปใส่ชื่อเตชะธัมโม เฮาชื่อพระเตชะธัมโม เปลี่ยนออกก็ได้ตั๊ว นับภาษาอีหยัง เขาด่าเฮาอยู่นี่ เฮานอนอยู่วัด เฮานอนหลับเซย บ่ได้ไปทุกข์ไปสุขกับผู้ใด บ่ไปหลงนะ คำสมมุติเขานะ บ่ไปหลงคารมนะ ผู้ใดนะ ว่าแต่อย่าเอาค้อนมาตีหัวกันก็พอละนะ ขออย่างเดียวก็พอส่ำนั้นแหละ นี่ ให้พิจารณาเบิ่ง การศึกษา การปฏิบัติเรียนรู้ก็เป็นไปเพื่อความฉลาดนะ เป็นไปเพื่อการฝึกจิต อย่าให้จิตเศร้าหมอง กระทบก็ดี บ่กระทบก็ดีนะ เฮาจะห้ามได้หรือ ขนาดพระพุทธเจ้ายังห้ามบ่ได้เลย นางจิญจมานจวิกานะ ใส่ร้ายพระพุทธเจ้า พระพุทธเจ้าก็ยังบ่ได้ไปด่าตอบเด้ พระองค์ตัดง่ายๆ อ่ะ ตัดคำสั้นๆ ดูก่อนน้องหญิง เรื่องนี้มีแค่เราสองคนที่รู้กันนะ เนี่ย ความจริงรู้กันสองคนว่าอันไหนจริงอันไหนเท็จนะ ผู้ใดกล่าวคำหยาบ ผู้ใดกล่าวคำบ่จริงอะ ย่อมรู้แก่ใจของตนเองอะ ทำแล้วก็ให้เบิ่งใจเจ้าของนะ ทำแล้วก็ให้อิ่มใจ ให้มันได้พลังบุญของกุศลนะ เวลาอุทิศไปแล้วก็ให้มีความเชื่อ เชื่อในการอุทิศว่ามันจะถึงผู้ที่นะ ที่เฮาอุทิศนะ แต่ส่วนเขาจะรับได้บ่รับได้นะ มันก็เป็นหน้าที่ของคนที่ตายไปแล้ว ที่เขาจะต้องทำหน้าที่ของเขา มันบ่แม่นหน้าที่ของเฮาที่อยากจะไปยัดเยียดให้เขาได้รับนะ มันเป็นเรื่องของการตบมืออะนะ เฮากับมือข้างซ้าย เขากับมือข้างขวา เอามาประกบกัน มันก็มีเสียง ถ้ามีแต่มือข้างซ้าย บ่มีมือข้างขวา ตบไปมันก็วืดนะ ตบไปในอากาศมันก็บ่มีหยัง เรื่องการทำบุญทำทานก็เหมือนกัน เฮาทำไปแล้ว เฮามีจิตใจใส่ศรัทธา มีการอุทิศให้ไปแล้วนะ ถ้าเขารับได้ก็ดี รับบ่ได้ก็ดีนะ ถ้าเขาได้ยินได้ฟัง เขาคงจะอนุโมทนาสาธุในบุญทานของเฮานั่นแหละนะ ทำไปเถอะนะ ทำไปแล้วให้มีศรัทธาเข้าไว้ เชื่อนะ ในเรื่องของหลักธรรมคำสอนของพระพุทธเจ้านะ ถ้ามันบ่มีผลตามมาเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็คงจะบ่สอนหลักของการอุทิศให้ดอกนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์รู้ พระองค์เข้าใจ พระองค์ก็สอนวิธีการทำบุญอุทิศให้นะ เห็นบ่ มีการแบ่งส่วนบุญนะ ให้เทวดาแน่ ให้เปรต ให้ญาติทั้งหลาย ให้พ่อให้แม่มันนี่ มันมีผลนะ มันมีผลตามมา แล้วเขาก็พาเฮ็ดกันทุกยุคทุกสมัย ไล่ตั้งแต่พุ้นแหละ พวกเปรตมาขอส่วนบุญกับพระเจ้าพิมพิสารพุ้นละ มาขอส่วนบุญ ร้องโหยหวนอยู่ อยากนี่นะ ไปขอกับคนอื่นเขา เขาก็บ่รู้นะ พอองค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเล่าให้ฟังว่า โอ้ อยากจะทำนะ ถวายทานให้แก่พวกปรัตถตูปชีวีเปรตนี่ ให้เขาได้พ้นจากทุกข์เนี่ย อาศัยเครือญาตินี่แหละ อาศัยการเกี่ยวข้องกันทางสายเลือดนี่แหละ ฟังแล้วก็มีศรัทธานะ ตัวอาจารย์ฟังแล้วอาจารย์ก็ยัง มันเป็นสิ่งที่ดีนะ จึงชอบไง ชอบแผ่เมตตาไง สวดมนต์ทำความดีแน่เนี่ย เอาแผ่เมตตาแล้ว ปฏิบัติธรรมกับแผ่เมตตาเนี่ย เห็นบ่ นะ ครูบาเก่งเนาะ ว่าที่พระอาจารย์เนี่ย ตามจริงก็เรียกอาจารย์ได้นะ แต่ยังบ่ได้รับคำยืนยันจากหลวงพ่อเนาะ ยังเต็มที่ก็คือหดนะ แต่ในทางวินัยของพระก็คือเป็นพระเถระ 10 พรรษานะ หลายรูปอยู่นะ สองสามรูปเกิดขึ้นพร้อมกันนะ จารย์กึม จารย์เก๋ง จารย์ก้อง ว่านี่นะ รอวันหดเป็นครูบาอาจารย์ นะ เขามาศึกษาเนี่ย เพิ่นก็พาสวด พาแผ่เมตตา เห็นบ่ นะ ปุญญะสิทานิ กัตตัสสะ ยานัญญานิ กตานิ เม นะ บุญผองที่ข้าทำจงช่วยอำนวยสุภผลนะ ส่งผลไปหาผู้ใดวะเนี่ย มันก็อธิไปเนี่ย อาจารย์ถึงพูดไง เพิ่นพากวด เพิ่นพาเฮ็ดนะ บางเทื่อคนที่เขาต้องการความช่วยเหลือจากเฮานี่ก็ยังมีอยู่ ก็เหมือนกับโยมตอนนี้แหละ เขามาหาพระ หาครูบาอาจารย์ก็ต้องการความช่วยเหลือ ให้ครูบาอาจารย์เนี่ยมาช่วยเหลือ ด้วยการอบรมสั่งสอนนะ อบรมสั่งสอนด้วยการพูดกระตุ้นให้แน่ กระตุ้นจิตให้แน่ กระตุ้นให้เข้าใจ อันใดเป็นบาป อันใดเป็นบุญ อันใดเป็นการปฏิบัติ เน้นของการปฏิบัติเพื่อความเข้าใจนะ ในหนทางที่จะให้เฮาพ้นทุกข์ ถ้าเฮาเน้นความเข้าใจในเรื่องเนี่ย มันสบายนะ ตัวอาจารย์จึงคิดว่ามันสบายไง การบวชเป็นนักบวชเนี่ยสบาย บ่ได้อึดอัด บ่ได้เป็นทุกข์กับผู้ใดเด้ นะ บ่ได้ไปเรียกร้องนำผู้ใดครับ ตื่นเช้ามาก็พายบาตรไปก็ไปละ ไปหาบิณฑบาต ได้บิณฑบาตมาแล้วก็มาสวดมนต์ไหว้พระนะ มีญาติโยมมาก็เทศนาธรรมให้ญาติโยมฟังนะ อยู่วัดอาจารย์ให้ง่ายๆ มีแม่ออกอยู่สองคน บางมื้อก็มีแม่ใหญ่ไม้กับแม่ใหญ่มูล บางมื้อมีแต่แม่ใหญ่ไม้มา มาแล้วก็สวดมนต์ไหว้พระ แล้วก็ยัตถาสัพพี แล้วก็นั่นไป ตกตอนเย็นมาก็พูดธรรมะ บันทึกไฟล์เสียงก็ส่งออกอากาศ มื้อใดธาตุขันธ์แข็งแรงก็พูดธรรมะไป มื้อใดธาตุขันธ์บ่แข็งแรง ปวดเศียรเวียนเกล้านะ ก็บ่เทศน์ละ ก็บ่ได้บังคับเจ้าของนะ อยู่แบบเป็นสุข ภาวนาแบบเป็นสุขนะ ภาวนาแบบละลายตัวตนนะ ให้พิจารณาในลักษณะนี้ไปนะ ผู้ที่ปฏิบัติในลักษณะนี้ก็นะ มันจะรู้สึกว่าอยู่ไสมันก็สุข มันจะเปล่งวาจาว่าสุขหนอ สุขหนอ สุขหนอ สุขในที่นี้บ่แม่นว่าสุขที่เกิดจากการได้หยัง สุขในที่นี้ก็คือว่าสุขที่เกิดจากการเห็นจิตที่มันปล่อยมันวาง มันบ่ถูกบีบคั้นด้วยอารมณ์ ด้วยความคิด ด้วยความทะยานอยาก ที่เรียกว่ากิเลสตัณหาต่างๆ เนี่ย มันบ่ถูกบีบคั้นนะ บ่มีความอยากนะ บางคนเนี่ยเข้าใจผิดเด้ โอ้ย อาจารย์ ฉันบ่มีความอยาก ฉันบ่อยากถูพื้น ฉันบ่อยากเฮ็ดอีหยัง อันนั้นเขาเอิ้นขี้คร้าน อันนั้นมันบ่แม่นความอยาก อันนั้นนะ เข้าใจความหมายบ่ บางคนเนี่ย อาจารย์เคยเห็นนักบวชนะ เป็นพระนะ โอ้ย ผมภาวนาจิตว่างครับ ผมบ่อยากเฮ็ดอีหยังเลย ว่าซั่น แม้กระทั่งตาดถูศาลาผมก็บ่อยากเฮ็ด บิณฑบาตผมก็บ่อยากบิณฑ ว่าซั่น โอ้ย อันนั้นมันบ่แม่นการปฏิบัติ อันนั้น จะสิว่าจั่งใดเนาะ มันลืมฮอดอันอิหยังก็ อนุศาสน์แปดพุ้นเด้ ลืมเด้ บางคนเนี่ย บวชเข้ามาภาวนาไปสักพักเนี่ย โอ้ย บ่อยากเฮ็ดหยัง จิตว่างละ สิไปนิพพานละ บ่อยากบิณฑบาต บ่อยากนั่นน่ะ เอ้า เจ้าลืมบ่ มื้อเจ้าบวช บ่แม่นหยัง มื้อเจ้าบวชนะ มื้อเจ้าบวชเพิ่นให้อนุศาสน์แปดมานี่ เพิ่นว่าจั่งใด เที่ยวบิณฑบาตนะ อยู่โคนต้นไม้นะ นุ่งห่มผ้าย้อมน้ำฝาดเนี่ย ผ้าบังสุกุลเนี่ย ฉันยาดองด้วยน้ำมูตรเน่าน่ะนะ เห็นบ่ กิจที่ควรทำมีอยู่สี่อย่างนะ พระขนาดพระพุทธเจ้ายังบอกบิณฑบาตนะ บ่แม่นปฏิบัติแล้วก็เข้าใจแล้วก็บ่ อันนั้นบ่แม่นเด้ ต้องออกโปรดนะ โปรดญาติโยมเขานำไปเพื่ออนุเคราะห์สงเคราะห์ผู้ที่เขาต้องการที่จะเติมพลังบุญนะ ไปอนุเคราะห์เขา บางมื้อก็บ่ฉันดอก ฉันนิดเดียวหนึ่งแต่ออกบิณฑบาตนะ เป็นหยังคือออกบิณฑบาต ก็เพื่อจะไปอนุเคราะห์สงเคราะห์เขานะ การปฏิบัติฝึกจิตว่างเนี่ย บ่แม่นว่างบ่เฮ็ดอีหยัง บ่แม่นว่างเวิ้งว้าง ว่างบ่มีตัวตนแบบนั้น ว่างแบบรู้อยู่เห็นอยู่ไม่มีเรื่อง ทำก็ดี เฮ็ดนำหมู่ก็ดี สวดมนต์ภาวนานำหมู่ก็ดี บ่ได้มีปัญหา จะสวดก็ได้นะ บ่สวดก็ได้ บ่ได้มีปัญหา ก็เหมือนกับหลวงพ่อเพิ่นพาเฮ็ดน่ะ ทำไปเนี่ยนะ บางคนที่เขาเข้ามาเนี่ย เขาอาศัยรูปแบบพจน์วัตรเพื่อจะฝึกจิตเนี่ย พระบวชเข้ามาใหม่ๆ ก็ต้องอาศัยการสวดมนต์ การภาวนาเนี่ย ให้มันคล่องปากนะ ให้มันรู้เรื่องในเรื่องของการภาวนา ถ้าเราเข้าใจเรื่องเนี่ย มันจะง่าย มันจะบ่อึดอัดนะ เวลาเจอการกระทบเนี่ย มันก็สบาย นะ แต่ถ้าเกิดบ่เข้าใจในรูปแบบของการปฏิบัติเนี่ยมันยากนะ อาจารย์ถึงถามให้คนใดสิมาอยู่นำอาจารย์ บ่ว่าจะเป็นพระเป็นโยมนะ อาจารย์ถามก่อนเลย ท่านได้กรรมฐานบ่เนี่ย รู้จักกรรมฐานบ่ คันบ่ได้กรรมฐานมาเสพกันนะ เดี๋ยวมาเสพ เดี๋ยวมาเฮ็ดตาล็อกแล็ก แล้วมาตาเขียว มาเสพกัน ทะเลาะกัน วัดแตกอีก บ่เอานะ จะต้องได้กรรมฐาน คันบ่รู้กรรมฐานก็จะบอกกรรมฐานให้ เมื่อรู้กรรมฐานแล้วก็ไปปฏิบัติ ปฏิบัติเอาเนี่ย เฮ็ดเอาไผเฮ็ดเอามันเนี่ย ถึงเวลาก็ฟังเทศน์ครูบาอาจารย์ ฟังเทศน์แล้วก็ไปเดิน ไปนั่ง ไปปฏิบัติเอา เวลาอาจารย์ปฏิบัติ อาจารย์ก็บ่ได้เอิ้นยาคูมาปฏิบัตินำเด้ ศาลาบักใหญ่ ศาลาบักกว้าง อาจารย์ก็ย่างผู้เดียวเลยเด้ ย่างเนี่ย เหมือนกับศาลาทรัพย์สมบูรณ์เนี่ย ของพระอาจารย์สังวาลย์เนี่ย คันแม่นโยมอยากย่างก็มันสิยากอีหยังเนี่ย บอกเพียงแค่บอกพระอาจารย์มันไว้ อาจารย์ ขอใช้พื้นที่ศาลาเด้อ มื้อแลงนี่ ข้าน้อยสิปฏิบัติธรรม พระอาจารย์อนุญาต เอ้า สาธุ ย่างโลดนี่ อยู่ศรีจันทร์ อาจารย์ก็ย่างศาลาใหญ่นั่นล่ะ บ่ได้ย่างในทางเดินจงกรมนี่ ย่างนี่ ย่างวนอยู่นี่ วนในศาลานี่ วนรอบนอกก็ได้ วนรอบในก็ได้นี่ ย่างไป ของอาจารย์สังวาลย์นี่เพิ่นยังเทพื้นเทคอนกรีตไว้อย่างดีเลย สะดวกย่างเลย ย่างไปปฏิบัติไป บ่ต้องไปเอิ้นหมู่มาย่างนำดอก ย่างเจ้าของนั่นล่ะ ย่างแล้วก็เบิ่งจิต เบิ่งใจเจ้าของไป ปฏิบัติไป มีคนย่างบ่ มีคนได้บ่ เห็นเวทนา เห็นสัญญา เห็นสังขารที่มันทำงานบ่ ปฏิบัติไปในลักษณะนี้ ท่านก็มีโอกาสที่จะพ้นทุกข์ไปได้ เพราะฉะนั้นแล้วก็ขอให้เก็บไปคิดพิจารณาดูก็แล้วกันนะ เอา พูดมาเห็นว่าสมควรแก่เวลาแล้ว ขอยุติการบรรยายธรรมะ เป็นธรรมะรับอรุณของวันที่ 12 ตุลาคม 2568 ไว้แค่เพียงเท่านี้ก็แล้วกันนะ สาธุ สา